ต่ออีกคลิปนะคะ พี่ๆ เพื่อนๆ ก่อนกลับบ้าน มาค่ะ มาเก็บเห็ดด้วยกัน เจอพี่คนไทยด้วยนะคะทุกคน ไหนเนาะ พุ้นน่ะพี่น้อง เห็นบ่ เห็นบ่ พุ้นน่ะพี่น้อง พุ้นน่ะ พุ้นน่ะค่ะ เห็นบ่ เห็นบ่ ใต้ต้นไม้พุ้นน่ะ จักว่ามีจักดอก เดี๋ยวเก็บตรงนี้ก่อน เดี๋ยวเก็บตรงนี้ก่อน ไม่รู้ว่าข้างในมีหรือเปล่านะคะ ตรงนี้ใช่ไหม ไม่ใช่นะคะ เห็ดเบื่อนะคะ เห็ดเบื่อก็เยอะนะคะทุกคน เก็บเห็ดต้องระวังให้ดีนะคะ ไปค่ะ เก็บค่ะ พี่ๆ เพื่อนๆ มาค่ะ มา นี่ ดอกสวยๆ นะคะทุกคน ดอกสวยๆ เห็นไหมคะ นู่นค่ะ นู่นทีนึงนะคะ ขาวๆ นู่นๆ น่ะ สวยมาก สวยมาก โอ้ย แม่เจ้า โอ้ย พี่น้อง เบิ่งดูค่ะ เบิ่งดู เบิ่งดูค่ะ โอ้ ได้แล้วค่ะ ได้แล้ว หมุนแล้วค่ะ หมุน โอ้ย ปัด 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 เปิด งาม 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 กลับเมืองไทยจะเอาไปฝากพี่สาวนะคะ จะเอาไปฝากยายส้มด้วยถุงหนึ่ง ให้ยายส้มลองกินนะคะ เพราะว่าเดี๋ยวต้องใช้บริการรถแท็กซี่ยายส้มกลับบ้านนะคะ มาค่ะพี่น้อง เอาเห็ดวางไว้ก่อน มาเก็บหม่องนี้ค่ะ ลองดู นี่จักดอก โอ้ย ท้องฮ้องพี่น้อง หิวข้าวติ โอ้ย เบิ่งดูค่ะ ข้างในพุ้นก็มีเด้อค่ะ โอ้ย งาม งาม โอ้ โอ้โห มันสวย สวยอีหลีค่ะ สวยอีหลี บรรยากาศนะคะ พี่ๆ เพื่อนๆ ชมการเก็บเห็ดเบิ่งดูค่ะ เพิ่นหัวแต่ขึ้นเด้อพี่น้อง นี่ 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 โอ้ย งามคัก งามแน่ ขาขาวจั๊วะอวบๆ เด้อค่ะพี่น้อง โอ้โห ไม่มีแมงกินเลยนะคะ หนอนสักตวงก็ไม่มีนะคะ พี่ๆ เพื่อนๆ ธรรมดามันจะมีหนอนเห็ดนะคะ แต่นี่ไม่มีนะคะ เบิ่งดูค่ะ ขาห้อยเพิ่นเอา ย่างอีกก่อนค่ะ เพื่อพอเนาะพี่น้องเนาะ พุ้น พุ้นจีหนึ่งค่ะ ขาวๆ พุ้น เห็นแต่หัวเพิ่นเบิ่นอยู่ ไปเอาสิคะ รออะไรคะ เอาค่ะ เดี๋ยวหาไม่เจอ ต้องบุกนะคะ พี่ๆ เพื่อนๆ นี่ นี่ นี่นะคะ นี่ โอ้ย จักบ่ลูกไปทางไหนเด้อค่ะพี่น้อง สงสัยไปรถแล้ว แม่ยังไม่ออกจากดงนะคะ แม่ยังมันอยู่ค่ะพี่น้อง แม่ยังมันอยู่ มีแต่รอยเขาเอานะคะ หรือว่ารอยเราเอาก็ไม่รู้ค่ะ เพราะว่าเราก็มาหา วันนั้นได้ไปเยอะมากนะคะ พี่ๆ เพื่อนๆ วันนั้นได้ไปเยอะมากค่ะ เปิดตรงไหนก็มีแต่เห็ดนะคะ วันนั้น เพราะว่าฝนตก แล้วเป็นวันธรรมดา วันนั้นเห็ดออกเยอะจริงๆ ค่ะ บรรยากาศค่ะ สวยงาม ตะวันก็ส่อง วันนี้ครึ้มทั้งวันนะคะ เมฆ แต่ว่าฝนไม่ตก ดีค่ะ ไม่เปียกสมอกสแมก ชายป่าอีกแถบก็จะเป็นแบบนี้นะคะทุกคน นี่ค่ะ แต่เขาไม่เข้าไปหาเห็ดกันนะคะ เขาจะหากันในป่าสนนะคะทุกคน เมื่อกี้ลงมา มาเจอดอกนี้ค่ะ ไม่รู้แก่หรือเปล่า ดอกงามอีหลี ปูล่ะ พี่น้อง นี่ดอกเดียวสันวะ ตั้งโกโดอยู่ งามบ่พี่น้อง ขอถ่ายรูปหน่อย โอ้ย โอ้ย งามพี่น้อง เบิ่ง โอ้โห มีดอกเดียว ว่าซั่น เฮ้ย มาลอยขึ้น มาลอยขึ้น มาลอยขึ้นดอกเดียว พี่น้อง เห็ดมาลอยขึ้นดอกเดียว งาม ปัด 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 เห็ดนี่ก็กินได้เด้อค่ะพี่น้อง เห็ดผึ้งน้อยเด้อค่ะนี่ เห็ดผึ้งน้อยนี่ก็แซ่บค่ะ นี่ คือเห็ดผึ้งบ้านเฮาค่ะ เห็ดผึ้งบางๆ ดอกบางๆ น้อยๆ บ้านเฮา หลายอยู่ค่ะ หลายอยู่ แต่ก็บ่เอาค่ะ ดอกงามๆ เด้อ เพราะว่าที่นี่มันกินเห็ดผึ้งหวานกับเห็ดผึ้งเลือดเด้อค่ะพี่น้อง บางหันก็พ้อพี่คนไทยเขาเนาะ เพิ่นก็ย่างไปกันแล้วล่ะค่ะ ไปหารถแล้วล่ะ เบิ่งเห็ดตายเบื่อดูพี่น้อง คืองามโพดโพบักโม่บักแตงแท้ เบิ่งดู เป็นดงอยู่ค่ะ โอ้ย เบิ่งดูตุ่มๆ มัน ตุ่มใหญ่ๆ หลายหลายพี่น้อง ให้แดงไปเบิด พู้นน่ะ โอ้โห ตาย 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 งามอีหลี โอ้ย เบิ่งตุ่มนี่พี่น้อง เบิ่งตุ่มนี่ คือมันใหญ่โพดโพแท้ บรรยากาศสวยงามค่ะ เบิ่งเห็ดค่ะพี่น้อง งามบ่ค่ะ งามบ่ งามบ่ พู้นน่ะ งามเด้ งามเด้ พู้นน่ะดอกหนึ่ง ไปเอาดอกพู้นก่อน มา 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 เก็บเห็ดเด้อค่ะพี่น้อง มันหมานเด้อค่ะ มันหมาน เบิ่งดูตังโจโกอยู่พี้ค่ะ ตะกร้าเจ้าของก็บ่ได้ถือมานำเด้อพี่น้อง ตะกร้าก็บ่ได้ถือมานำ ตั้งอยู่ตามทางพุ้นค่ะ บุกป่าอีกแล้วค่ะ นี่ ออกมาพ้ออีกดอกหนึ่งค่ะพี่น้อง งามบ่ค่ะ เต็มมือเด้ออีปัดนี่ เต็มมือเด้อล่ะ เบิ่งดูค่ะพี่น้อง งามบ่ มันหมาน โอ้ย เห็ดเมาค่ะ จังเป็นดอกใหญ่คักเนาะ วันนั้นที่มาคานเก็บกับลูกนะคะ ตรงนี้แหละ ที่ลูกมาคานเก็บ พู้นน่ะพี่น้อง เบิ่งเห็ดกินบ่ได้ดูค่ะ โอ้ย ใหญ่คัก ใหญ่ ใหญ่โพดโพบักโม่บักแตง ไปหาตะกร้าค่ะพี่น้อง เดี๋ยวเพิ่นสิหิ้วหนี พู้น ตะกร้าข่อยอยู่พู้น ข่อยก็เลาะเก็บ รอลูกชายนะคะ รอลูกชาย ได้หลายบ่คะพี่น้อง นี่ค่ะผลงาน โอ้ย ดอกงามๆ เด้อค่ะ ก่อนกลับค่ะพี่น้อง พู้น เห็นบ่ค่ะ คืองามแท้ โอ้ย มันอยู่ข้างทางเด้อค่ะพี่น้อง คนนี่ก็บ่เข้าไปหาข้างในเบิดแล้วค่ะ ตอนนี้ย่างทางใหม่มาพ้อ โอ้ย งามโพดโพบักโม่บักแตงค่ะพี่น้อง งามอีหลีอีหลอเด้ งาม งาม งามหลายหลาย โอ้ย สะออนหลาย สะออนแฮงเลยค่ะพี่น้อง สะออนอีหลี ปาด พู้นน่ะ พี่น้อง มันลอยขึ้นดอกเดียวอันนี้แหม หาหมู่มันก่อน หมู่มันก็สิคงบ่มีดอกเนาะ อยู่ริมป่าไอ้นี่นะคะทุกคน นี่ ริมป่าไม้ใหญ่ ไม่มีคนเข้ามาหาในนี้นะคะ เพราะว่าเห็ดมันจะไม่ค่อยขึ้นที่นี่ค่ะ เห็นไหมคะ เดี๋ยวไปสรุปให้ดูนะคะ พี่ๆ เพื่อนๆ นี่นะคะ พี่ๆ เพื่อนๆ สรุปท้ายคลิปนะคะ เห็ดดอกใหญ่ๆ นะคะ สองตะกร้าค่ะ มาหากับลูกชายนะคะ แอนนันก็ขอจบคลิปไว้แค่นี้ก่อนนะคะ พี่ๆ เพื่อนๆ ฝากกดไลค์ กดแชร์ กดติดตาม กด Subscribe ด้วยนะคะ Thank you to everyone. Thank you to FC. Thank you so much. Bye bye.